আছি না। আফজল, হুন, তোর মার লগে অতদিন ধরি সংসার করলাম, কিন্তু খানি টানি কিতা পারলাম না। ওই যে আমার পেট দেখ, আমরা হাওড়া বংশ, তাইন ওই যে আগর না আমরা জায়গা তো ওলাউ রইছইন। এরে, অত মাত মাতিও না। পারো না ফুরুত্তার কান্দাত, আইও ফট করি আমার কান্দাত, বুঝছো নি? খাওড়া ঘরর আর আখাওড়া ঘরর ইনো কিতা আইতে গেছে, অত ফুয়াক বালা নায়, পরে ফস্তাইবায় নে, ই ফুয়াক করি যে মাথাত তুললায়। আম্মা, তুমি আর মাতিও না, আব্বা সব মাতো মাতিও, বাদে অউ তুমি কথাগুলা হুনা লাগে। ঠিক আছে। আব্বা, তুমারে আমি কিতা কইছলাম? অউ সপ্তার ভিতরে আমার কিন্তু মোটরসাইকেল লাগবো। লইবা রে বাবা, লইবা। তুমি লইতে না তে কে লইতো? অউ সপ্তাহ তো তুমারে আমি মোটরসাইকেল লইয়া দিমু। ও বাবা, নাম কিতা কইছলে? R15। R15, দিবায়, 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 সব পাইবায়। খালি ফুয়ারে দিয়া পড়াইলাও। আমি যে কইছলাম আমারে আইফোন কিনিয়া দিতা, আমারে দিতায় না নি? দিমু রে গো মাই, দিমু, তুমারে দিতাম, তা কারে দিতাম? তুমি আমার একমাত্র মেয়ে। হুনো, কিতা কইছলে বলো না? আইফোন।